మధ్యప్రదేశ్లో 7, రాజస్థాన్లో 3 చిన్నారులు దగ్గు సిరప్ తాగిన తర్వాత చనిపోయారన్న వార్తలు కలకలం రేపుతున్న వేళ సెంట్రల్ డ్రగ్స్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్ స్పష్టత ఇచ్చింది. ఆ దగ్గు సిరప్ల నమూనాలను ల్యాబుల్లో పరీక్షించగా ఇప్పటివరకు ఎలాంటి విష పదార్థాల ఆనవాళ్లు కనిపించలేదని తెలిపింది. సిరప్లో విష పదార్థాలు ఉన్నట్లు వచ్చిన అన్ని నివేదికలు నిరాధారమైనవని పేర్కొంది. ఇటీవల మధ్యప్రదేశ్లోని చింద్వాడ, రాజస్థాన్లోని భరత్పూర్, సికార్ జిల్లాలో 15 రోజుల్లోనే 10 మంది కిడ్నీలు విఫలమై మృతి చెందారు. జ్వరం, దగ్గుతో బాధపడిన చిన్నారులను ఆసుపత్రికి తీసుకెళ్లగా కోల్డ్ రిలీఫ్, నెక్టోడియస్ వంటి సిరప్లతో పాటు కొన్ని మందులు ఇచ్చారని, అవి వాడిన తర్వాత పిల్లలు మూత్ర విసర్జన చేయలేకపోయారని తల్లిదండ్రులు ఆవేదన వ్యక్తం చేశారు. ఈ క్రమంలో సిరప్లో డైథిలిన్ గ్లైకాల్ అనే విష పదార్థం ఉందని పలువురు వైద్యులు అనుమానం వ్యక్తం చేశారు. ఆ సిరప్ల అమ్మకాలను తాత్కాలికంగా నిలిపివేయాలని చింద్వాడ కలెక్టర్ ఆదేశించారు.